హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈ వీడియోలో మొన్న ఉగాది వెళ్ళిపోయింది, ఉగాది పచ్చడి చేసుకున్నాం. సో ఈరోజు మనం ఈ వీడియోలో శ్రీరామనవమి సందర్భంగా మనం పానకం ప్రిపేర్ చేసుకున్నాం. ఎలా చేయాలో అనేది మీకు క్లియర్గా ఈ వీడియోలో చూపిస్తాను. సో ప్లీజ్ వాచ్ చేయండి, అలాగే మన వీడియోస్ని లైక్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇక వీడియోలోకి అయితే ముందుగా మనం ఇంగ్రీడియంట్స్ చూద్దాం. బెల్లము, అలాగే మిరియాలు, ఇలాచి, అలాగే పచ్చకర్పూరం అన్నమాట. ఇది పూజా స్టోర్లో తీసుకున్నాను నేను. ఇది ఆల్ పూజా స్టోర్స్లోని కూడా అవైలబుల్గా ఉంటుంది అన్నమాట. సో పచ్చకర్పూరం అనేది ప్రసాదంలోకి మాత్రమే యూజ్ చేస్తారనమాట. తులసి ఆకులు గార్నిష్ కోసం తీసుకోవాలి, 2-3 తీసుకోండి మీరు. ఆ తర్వాత ప్రాసెస్ ఏంటి అంటే మిరియాలని మనం బాగా పౌడర్ చేసుకోవాలన్నమాట. కొంచెం కచ్చబచ్చగా దంచుకున్నా సరే సరిపోతుంది. సో ఫస్ట్ అయితే ప్రాసెస్ మొదలు పెట్టేద్దాం. ఈ మిరియాలని ఇలాచీలని 2 కలిపి దంచి పౌడర్ చేసుకోవాలన్నమాట. ఇప్పుడు దీన్ని పౌడర్ చేసుకుందాం. సో మీరు దీన్ని మిక్సీలోనైనా వేసుకోవచ్చు, లేదంటే రోట్లో వేసుకొనైనా సరే మెత్తగా పౌడర్లా కాకుండా కచ్చబచ్చగా కూడా దంచుకోవచ్చు అనమాట. పౌడర్ అవ్వాలి అని ఏమీ లేదు, దీనికి కొంచెం కచ్చబచ్చగా వస్తే సరిపోతుంది. ఈ బెల్లం వాటర్లో ఈ ఫ్లేవర్ అనేది కలుస్తుంది అనమాట. మిరియాలు అనేవి చాలా మంచిదండి ఎండాకాలంలో ముఖ్యంగా. చూడండి, కచ్చబచ్చగా దంచడం రెడీ అయిపోయింది. ఇది నేను బౌల్లోకి షిఫ్ట్ చేసుకుంటున్నాను. ఈ విధంగా కచ్చబచ్చగా దంచుకుంటే సరిపోతుంది అనమాట. వాటర్ని ఒక 15 మినిట్స్ అలాగే వదిలేస్తాం కాబట్టి ఆ ఫ్లేవర్ దిగుతుంది. సో ఇప్పుడు ప్రాసెస్లోకి అయితే వెళ్ళిపోదాం. ఇక మనం దీన్ని ఏ విధంగా తయారు చేసుకోవాలన్నది చూద్దాం. సో బౌల్లోకి ఫస్ట్ ఒక్కొక్క ఇంగ్రీడియంట్స్ అనేవి యాడ్ చేసుకుందాం. ఫస్ట్ ఇందులో బెల్లం అనేది వేసేసుకుందాము. బెల్లం అనేది నేను ముందుగానే తురిమి కొంచెం చిన్నగా కట్ చేసి పెట్టుకున్నాను అనమాట. తొందరగా వాటర్లోని మిక్స్ అవుతుంది ఈ విధంగా చేయడం వల్ల. సో నెక్స్ట్ పచ్చకర్పూరం. ఇది చూడండి, పచ్చకర్పూరం అంటే బిళ్ళల్లా ఉంటుంది అనమాట. హారతి కర్పూరం, ముద్ద కర్పూరంలా కాకుండా ఇది డిఫరెంట్గా ఉంటుంది, ఇలా పలకల్లాగా ఉంటుంది. ఇది కొంచెం తీసుకొని చేత్తో నలుపుకుంటే చాలండి, పౌడర్ అయిపోతుంది. సో ఇది కూడా బెల్లంలో వేసేసుకొని మనము ఇందాక రెడీ చేసి పెట్టుకున్నాం కదా మిరియాలు, ఇలాచి, కచ్చబచ్చగా దంచింది కూడా ఇందులో వేసేసుకొని బాగా మిక్స్ చేసుకుందాం. నెక్స్ట్ మనం ఇందులోకి కావలసినంత నీళ్ళు అనేవి యాడ్ చేసుకోవాలన్నమాట. మీరు ఎంత చేసుకుంటారనేది దాన్ని బట్టి మీరు దీంట్లో బెల్లం అనేవి అడ్జస్ట్ చేసుకోండి. నేనైతే ఒక గ్లాస్ ప్రిపరేషన్ చేస్తున్నాను అనమాట. సో బెల్లం కరిగే వరకు కొంచెం ఇలా మిక్స్ చేయండి. బాగా డైల్యూట్ చేసినట్లయితే వాటర్లో బెల్లం అనేది మిక్స్ అయిపోతుంది. అండ్ నెక్స్ట్ మిరియాల ఫ్లేవరు, ఇలాచీ ఫ్లేవర్ అనేది ఈ వాటర్కి చాలా చక్కగా కలుస్తుంది అనమాట. మనకి సమ్మర్లోని ఈ బెల్లంతో తయారు చేసిన ఈ పానకాన్ని తాగడం వల్ల మన బాడీలోని డీహైడ్రేషన్ రాకుండా ఉంటుందన్నమాట. కేవలం మనం శ్రీరామనవమియే కాకుండా స్పెషల్గా తాగాలి అనుకున్నా సరే ఈ ఎండాకాలంలో ముఖ్యంగా తాగితే చాలా చాలా మంచిదండి. ముఖ్యంగా ఎండాకాలంలో కానీ వర్షాకాలంలో కానీ గొంతుకులోని కఫం అనేది పట్టేస్తూ ఉంటుంది కదా, ఆ కఫాన్ని నిర్మూలించడానికి ఇది బాగా పనిచేస్తుందండి. మిరియాలు మనకి దగ్గు వచ్చినప్పుడు, గొంతుకు గరగరలాడుతున్నప్పుడు మనం ఈ మిరియాల నీళ్ళు తీసుకున్నట్లయితే చాలా మంచిదన్నమాట. అలాగే జలుబు కూడా తగ్గుతుంది. సో మీరు కూడా మీ ఇంట్లోని ఈ విధంగా ట్రై చేయండి. ముఖ్యంగా పండగల పేరిట మనకి ఈ పానకాలు ఇవి మనకి హెల్తీగా ఈ డ్రింక్స్ ప్రిపేర్ చేసి ఇస్తూ ఉంటారనమాట. ఎండాకాలం ముఖ్యంగా బాడీకి చలవ చేయడం కోసమని పెద్దలు పెట్టిన రూల్ ఏమో బహుశా. చూస్తున్నారు కదా, ఇది మిక్స్ అయిపోయింది. సో దీన్ని మనం సర్వింగ్ బౌల్లోకి తీసేసుకుందాము. ఇది దేవునికి నైవేద్యం పెట్టిన తర్వాత మనం
స్వీకరించవచ్చు అన్నమాట. ఇదైతే రెడీ అయిపోయింది ఫ్రెండ్స్. ఇప్పుడు బెల్లాన్ని బాగా కలిపేసాం కాబట్టి ఈ వాటర్లో బాగా మిక్స్ అయింది. ఇప్పుడు మనం దీన్ని గ్లాసులోకి తీసుకుందాం. చూసారా ఎంత కలర్ఫుల్గా ఉందో. అండ్ నెక్స్ట్ మనం దీంట్లో గార్నిష్కి తులసి ఆకులు వేయాలి. తులసి ఆకులు వేసి నైవేద్యం పెడితేనే భగవంతుడు ఇష్టంగా స్వీకరిస్తాడు. సో ఇప్పుడు మనం దీన్ని దేవుడు నైవేద్యం పెట్టేసిన తర్వాత మనం స్వీకరించవచ్చు. ఇది శ్రీరామనవమి రోజే కాదండి, స్పెషల్గా మనం ఎండాకాలంలోని ఎవరికైనా సరే బాగా వేడి కరిగినప్పుడు, బాడీలోని డిహైడ్రేషన్ వచ్చినప్పుడు ఇది చేసుకొని తాగొచ్చు. చాలా మంచిది. కేవలం పండగ రోజు అనే కాదు, ఎండాకాలంలో తీసుకోవడం వల్ల చాలా మంచిది. లేడీస్కి ముఖ్యంగా ఐరన్ బాగా అందుతుంది, ఎందుకంటే ఇందులోనే బెల్లం కలిపాం కాబట్టి. సో పిల్లలకి కూడా తాపించడం వల్ల ఏంటంటే వాటిలో ఐరన్ లోపాలు ఏమైనా ఉంటే వాళ్ళలో అది కూడా మనం భర్తీ చేసుకున్నట్టు అనమాట. సో వాళ్ళకి ఇష్టం లేకపోయినా సరే తాగిపించడానికి ట్రై చేయండి. సో ఇదండి ఈరోజు ఈ వీడియో. హ్యాపీ శ్రీరామనవమి ఒకసారి మీరు చెప్పుకుంటూ సెలవు తీసుకుంటున్నాను. మళ్ళీ మరొక వీడియోతో కలుసుకుందాం. సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి ఫ్రెండ్స్.